ఆశీస్సులతో కళావేదికగా ఈరోజు కార్యక్రమం నిర్వహించబోతున్న సాగమణి ప్రథమ పద్మశ్రీ అవార్డు గ్రహీత కనకరాజు గారికి స్వాగతం సుస్వాగతం తెలియజేస్తూ ప్రపంచ జానపద దినోత్సవం వేదికగా పద్మశ్రీ కనకరాజు దుర్గాడి శిక్షణ కేంద్రము గ్రామం మార్లవైలో ఈరోజు కళాకారులతో ఘన స్వాగతం తెలియజేస్తున్నాము. మరియు అన్న శ్రీనివాస్ గౌడ్ గారికి మరియు అలాగే సంజు లింగయ్య సార్ గారికి అలాగే అమ్మక్క సార్ గారికి అలాగే అప్పటి హరికృష్ణ సార్ గారికి స్వాగతం సుస్వాగతం. దయచేసి కళాకారులు మరియు పూజ కార్యక్రమము తెలంగాణ రాష్ట్ర ప్రభుత్వం భాష సంస్కృతి మరియు ఆమె డాక్టర్ చంద్రన్ సార్